ముఖ్యంగా మనం వాతావరణ కాలుష్యం ప్రభావం వల్ల కానీ, సరైన పోషకాలు విలువలు లేని ఆహారం తీసుకోవడం వల్ల కానీ, పని ఒత్తిడి వల్ల కానీ ప్రతి ఒక్కరికి చిన్న చిన్న సమస్యలు, ఆరోగ్య సమస్యలు తలెత్తుతాయి. ప్రతి ఆరోగ్య సమస్యకు మందులు వాడటం వలన అనేక రకములైన సమస్యలను ఎదుర్కోవాల్సి వస్తుంటుంది. అలా కాకుండా మనకు ప్రకృతిలో దొరికే సహజ సిద్ధమైన మన ఇంట్లోనే లభించే కొన్ని పదార్థాలను ఉపయోగించి ఈ సమస్యను తగ్గించుకోవచ్చు. దగ్గు, ఛాతి నొప్పితో బాధపడుతున్నప్పుడు ప్రతిరోజు ఉదయం 3 కప్పుల నీళ్ళలో 2 తమలపాకులు, 4 మిరియాలు వేసి సగం అయ్యే వరకు నీటిని మరిగించి అందులో 1 టీ స్పూన్ తేనె కలుపుకొని తాగాలి. దగ్గు నుంచి ఉపశమనానికి తులసి ఆకులను తేనెలో కలిపి పరిగడుపున తీసుకోవాలి. దానిమ్మ తొక్కలను పొడి చేసి ఉదయాన్నే 1 గ్లాస్ నీటిలో 1 టీ స్పూన్ పొడి కలిపి తీసుకుంటే రక్తం శుద్ధి జరుగుతుంది. వెన్ను నొప్పితో బాధపడేవారు నువ్వుల నూనె లేదా ఆముదంలో వెల్లుల్లి రేకులు వేసి 5 నిమిషాల సేపు సన్నని మంట మీద మరిగించాలి. ఈ నూనెతో వెన్నుకు మర్దన చేయాలి. అలాగే వెన్ను నొప్పి ఉన్న చోట అల్లం పేస్ట్తో మర్దన చేసిన నొప్పి తగ్గుతుంది. ఏదైనా గాయాలు తగిలి రక్తం కారుతుంటే చందనం పొడితో కొద్దిగా నీటిని కలిపి పేస్ట్లా చేసుకొని గాయానికి రాయాలి. ఇలా చేస్తే గాయం త్వరగా మానిపోతుంది. ఆధునిక జీవితం, అనారోగ్య సమస్యలు ప్రతి ఒక్కరికి ఏదో ఒక తెలియని సమస్య. చిన్న చిన్న చిట్కాలతో మంచి ఆరోగ్యాన్ని మీ సొంతం చేసుకుందాం అనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, వెంటనే మా యోయో హెల్త్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.